నమస్కారం. వెల్కమ్ టు వింటేజ్ వైషు. చాలాసేపు ఆలోచించిన తర్వాత ఎక్కడికి ఏంటి అని మేమైతే డిసైడ్ అయ్యాం డెకత్లాన్కి వెళ్ళాలి అని. డెకత్లాన్ కూడా ఎక్కడంటే అక్కడ కాదు కదా, మనకు నియర్ బై ఉండాలి కాబట్టి మేమైతే వచ్చేసాం ఏట్రియం మాల్లో ఉన్న డెకత్లాన్కి. ఇది చాలా అంటే చాలా బాగుంటుంది మాల్, చాలా బ్యూటిఫుల్గా ఉంటుంది. ఇందులో ఏమేమి స్టోర్స్ ఉన్నాయి, ఇంకా ఓపెన్ అయ్యాయో లేదా ఏం తెలీదు, కానీ డెకత్లాన్ మాత్రం చాలా బాగుంటుంది. చాలా స్పేషియస్గా ఉంటుంది, మనం టైం స్పెండ్ చేయొచ్చు, మంచిగా ఆడుకోవచ్చు. చాలా పెద్దగా ఉంటుందన్నమాట, 2 ఫ్లోర్స్లో ఉంటుంది. అంత డెకత్లాన్ కంటే ముందు అట్రాక్ట్ చేసింది ఏంటి అంటే, ఇక్కడ ఒక మంచి ఫ్లవర్ బొకే పెట్టారు. చూస్తున్నారు కదా ఎంత పెద్దగా ఉందో, ఆల్మోస్ట్ నా సైజ్ అయితే ఉందన్నమాట. అలా ఒకసారి బొకే దగ్గర హాయ్ చెప్పేసి మేమైతే వచ్చేసాం డెకత్లాన్కి. నేను ఎంటర్ అవ్వడానికంటే ముందు మా వాడు షాపింగ్ స్టార్ట్ చేసేసాడు. ఎంత క్రేజ్ కదా పిల్లలకి, ఎలా అయినా సైకిల్ అంటే పాపం వాడు రోజు అడుగుతూ ఉంటాడా. కానీ చాలా ఎక్స్పెన్సివ్ ఉంది డెకత్లాన్లో. సరే చూద్దామని చెప్పేసి తీసుకొచ్చేసాము. కానీ ఏం చేద్దామో ఏమో, అసలు ఈ ఇయర్ అయినా అవుతుందా లేదా కూడా తెలియట్లేదు. కొనిస్తే ఒక బాధ ఏంటి అంటే, ఎక్కడ కింద పడేసుకుంటారో, ఎక్కడ దెబ్బలు తగిలించుకుంటారో అని అదొక భయం. కొనిచ్చకపోతే సీన్ వేరేలా ఉంటుంది. అంటే ఫ్రెండ్స్ అందరికీ ఉంటాయి కదా, చూడాలి. కానీ ఎంతెంత ప్రైజ్ ఉన్నాయి చూపిస్తాను చూడండి, సైకిల్స్ ఎంతెంత ప్రైజ్ ఉన్నాయని. సో మేము వెళ్ళేటప్పటికి మేము ఇంకా డిసైడ్ అయిపోయి వెళ్ళేటప్పటికి చాలా లేట్ అయిపోయింది. సో 1 అవర్లో ఎంత వీలైతే అంత షాపింగ్ చేసేసుకొని వచ్చేయాలన్నమాట. ఇక్కడ ఫస్ట్ నేను చూపించిన చెప్పులు వచ్చేసి నేను ఇంట్లో యూస్ చేస్తున్నాను ప్రెజెంట్. చాలా అంటే చాలా బాగుంటాయి ఇంట్లోకి. చాలామంది బయటికి కూడా యూస్ చేస్తూ ఉంటారు, హ్యాపీగా వాడచ్చు. చాలా సాఫ్ట్ సోల్ ఉంటుందన్నమాట. ఇంకా ఇక్కడ నేను చాలా రోజుల తర్వాత వచ్చాను కదా, ఇక్కడ ఈ బ్లూ కలర్ కనిపిస్తున్నాయి కదా, స్కై బ్లూ కలర్ ఆర్ బ్లూ కలర్ చెప్పలు. ఇవి చాలా అంటే చాలా బాగా అనిపించాయి. ఇవి వాడాలి అని అంటే ఇలాంటి షాపింగ్ మాల్స్కి, అలాంటి ఫ్లోర్లో అయితే బాగుంటుంది, కానీ బయట రోడ్కి అలా కష్టం అనమాట బై వాక్ అంటే. ఇవి నేనైతే ఇంట్లోకని తీసుకున్నాను. ఇక్కడ ఆ టైంలో స్విమ్మింగ్కి వెళ్ళాలి, అది క్యాప్స్ అవి ఇవి చెక్ చేస్తూ ఉన్నారనమాట. ఇక్కడ ఇవి కొట్టడానికి జబర్దస్త్లో లేదు అంటే మూవీ స్కిట్స్లో వాడుతూ ఉంటారు కదా, అవి ఈ స్టిక్సే అనమాట. ఇవి పెద్దగా పెయిన్ ఉండవా, కాకపోతే స్టిక్స్ లాగా కనిపిస్తూ ఉంటాయి. దీనికి కలర్ ఏ కలర్ వేస్తే ఆ కలర్లో కనిపిస్తాయి కదా. సో అవి ఫోమ్ స్టిక్స్ అనమాట, చాలా బాగుంటాయి సాఫ్ట్గా. నెక్స్ట్ వచ్చేసి ఇంకా షాపింగ్ అయిపోయే వరకు కూడా సైకిల్లోనే ఉంటాడు, మీరు దాని గురించి వదిలేసేయండి. ఇక నెక్స్ట్ అయితే ఇక్కడ చిన్న చిన్న క్లిప్స్ యాడ్ చేస్తాను, ఎందుకంటే ఇది చాలా అంటే చాలా ఓల్డ్ వీడియో. లాస్ట్లో క్లిప్ యాడ్ చేస్తాను, అది దీని ముందు రోజు అనమాట. అది ఫ్రైడే అయితే ఇది వీకెండ్ అనుకోండి, సాటర్డే ఆర్ సండే, నాకు ఎగ్జాక్ట్గా ఐడియా లేదు. ఫ్రైడే మూవీకి వెళ్ళిన తర్వాత ఇది నెక్స్ట్ డేస్ అనమాట. ఇక్కడ ఈ టవల్స్ ఉన్నాయి చూసారా, ఈ టవల్స్ అయితే అందరూ ఖచ్చితంగా తీసుకోవాల్సిన టవల్స్ తెలుసా, ఇవి మస్ట్ బై ప్రోడక్ట్స్ అనమాట. ఇందులో అన్ని సైజెస్ నా దగ్గర ఇప్పుడు అవైలబుల్, తీసుకున్నాను. ఇక్కడ XXL ఆర్ ఇంకా చాలా పెద్దవి ఉన్నాయి కదా, అవి తప్ప మిగిలినవన్నీ ఉన్నాయన్నమాట. స్మాల్, మీడియం, లార్జ్ వరకు అయితే ఉన్నాయన్నమాట. ఇక్కడ నా కోటి సూర్య కోట్ అయితే తీసుకున్నాను. ఇవి ఎలా ఉన్నాయి ఏంటి అని ఇంటికి వెళ్ళాక ఓపెన్ చేసి అయితే చూపిస్తాను. ఇది నేను వీడియో చేయడానికి 10 డేస్ అయితే పట్టిందనమాట. ఈ చిన్నది చాలా యూస్ఫుల్, అసలు హ్యాంకీ లాగా యూస్ చేసుకోవచ్చు. బయట ఎక్కడైనా ఫేస్ వాష్ చేసుకున్నా కూడా చాలా యూస్ఫుల్గా ఉంటుంది. ఇక కట్ చేస్తే మా వాడి షాపింగ్ అనమాట. సరే అసలు వీడి గోల చేస్తున్నాడు కదా అని చూద్దామని వస్తే ఓన్లీ చూసి వెళ్ళాలని అర్థమైందనమాట ఆ ప్రైజెస్ చూస్తే. అంటే కిందవి కొంచెం రీజనబుల్లోనే ఉండొచ్చు, 10-15 అలా. పైనవి చూస్తున్నారు కదా 49, 34 సంథింగ్. ప్రైస్ కూడా నాకు ఐడియా లేదు, నేను చూసే డేర్ కూడా చేయాలనుకోవట్లేదు. ఇక అలా షాపింగ్ చేసుకుంటూ మేమైతే వచ్చేసామన్నమాట. ఇంకా నేను ఎక్కువ క్లిప్స్ యాడ్ చేయను, ఎందుకంటే చెప్పాను కదా చాలా అంటే చాలా ఓల్డ్ వీడియో. ఇది ఈ బాస్కెట్బాల్ ఏదైతే ఉందో ఇది కూడా కింద వీళ్ళకి క్రికెట్ కోర్ట్ ఉంది కదా, అందులో ఇది కూడా పెడదాము అనుకున్నారు అనమాట. అందుకని చూస్తూ ఉన్నాము మనకు వర్కౌట్ అవుతుందా లేదా. ఇప్పుడైతే మనం పైన ఫ్లోర్కి వచ్చేసి ఇక్కడ కలెక్షన్ కూడా చూస్తున్నాం. ఇక్కడ వాటర్ బాటిల్ క్యారీ చేసే బ్యాగ్ నుంచి మనకి ట్రెక్కింగ్కి అలాగే ట్రావెలింగ్కి యూజ్ అయ్యే బ్యాగ్స్ వరకు అన్నీ ఉంటాయన్నమాట. ఇంకా ఫోల్డబుల్ బ్యాగ్స్ కూడా ఇంట్రెస్టింగ్గా అనిపిస్తాయి, మనం ఎక్స్ట్రా లగేజ్ అవి ఉన్నప్పుడు ఓపెన్ చేసేసుకొని వాడుకోవచ్చు అనమాట. ఇంకా అలాగే ఫోల్డబుల్ ఫర్నిచర్ కూడా ఉంటుంది, ఫోల్డబుల్ చైర్స్, అలాగే టేబుల్స్, నెక్స్ట్ బెడ్స్, టెంట్స్, ఇవన్నీ కూడా ఉంటాయన్నమాట. చాలా అంటే చాలా మంచిగా అనిపిస్తాయి. ఇప్పుడు ఎవరైనా మనం పెద్దవాళ్ళతో బయటకు వెళ్ళినప్పుడు వాళ్ళు ఎక్కువసేపు నిలబడలేరు కదా, అలాంటప్పుడు ఈ చైర్స్ ఉన్నాయి అని అంటే మనం హ్యాపీగా ఎక్కడైనా కూడా రిలాక్స్ అవ్వచ్చు అనమాట. ఈ స్పోర్ట్స్ పర్సన్స్కి మస్ట్ విజిట్ షాప్ అనమాట. ఇంకా 1 స్టాప్ డెస్టినేషన్ అంటారు కదా, అలాంటి షాప్ ఇది. ఇంకా అన్నీ దొరుకుతాయి స్పోర్ట్స్ పర్సన్స్కి అయితే.
ఇక చూస్తున్నారు కదా! ఇది నా ఫేవరెట్ చిన్న షాపింగ్ అనమాట. అదేంటి అంటే ఇక్కడ అన్నీ ట్రావెలింగ్‌కి సంబంధించినవి. లేదు అంటే ఎవరికైనా పర్సనల్‌గా వాళ్ళ స్పూన్ లేదు అంటే వాళ్ళ ఫోర్క్ ఇవన్నీ క్యారీ చేయాలనుకుంటారు కదా! బౌల్, కప్ అవన్నీ అనమాట. ట్రావెలింగ్‌కి ఇవైతే చాలా యూజ్‌ఫుల్‌గా అనిపిస్తాయి. కొంచెం ప్రైజీగా అనిపిస్తాయి కానీ ఒకసారే తీసుకుంటాం కదా! ఈ ఫోల్డబుల్ స్పూన్ నా దగ్గర ఆల్రెడీ ఉంది. నెక్స్ట్ వీడియోలో అయితే షేర్ చేస్తాను. ఈ చూస్తున్నారు కదా! ఇవి తీసుకున్నప్పటికి నేను పోస్ట్ చేసేప్పటికి 2 మంత్స్ అయిపోయింది. 2 మంత్స్ నుంచి యూజ్ చేస్తున్నాను. అసలు ప్రొడక్ట్స్ అయితే సూపర్బ్‌గా ఉన్నాయన్నమాట. యాక్చువల్‌గా వీడియో చేసేటప్పటికి యూజ్ చేయలేదా? అప్పుడు క్లియర్‌గా చెప్పుండను. ఇప్పటికైతే యూజ్ చేశాను. ఈ క్యాప్ తెలుసా? లాస్ట్ మినిట్ వరకు ఎప్పటినుంచో అనుకుంటూ ఫైనల్‌గా ఇప్పుడైతే తీసుకున్నాను ఈ షవర్ క్యాప్ అనేది. సో, వీడియో అయితే కంటిన్యూ అయిపోతుంది. చూసేయండి. హాయ్ అండి. చూసారు కదా! లాస్ట్ మినిట్‌లో డెకాథ్లాన్‌కెళ్తే ఎలా ఉంటుంది? మేము యాక్చువల్‌గా మా వాడికి సైకిల్ తీసుకుందామని వెళ్ళాము. ఆహా! ఎంత ఎక్స్‌పెన్సివ్ ఉన్నాయి కదా! సో, నెక్స్ట్ టైమ్ చూద్దాము. ఇప్పుడు టైం కూడా లేదు కదా అని చెప్పేసి సైకిల్ అయితే చూడలేదు. నెక్స్ట్ వచ్చేసి మేము వెళ్ళాము షటిల్ బ్యాట్స్ తీసుకుందామని. చూసారు కదా! జస్ట్ ఆడుకొని వచ్చేసాము. ఇప్పుడు అస్సలు లేట్ చేయకుండా ఏమేమి తీసుకున్నానో వన్ బై వన్ చూపించేస్తాను. ఫస్ట్ అయితే క్యూట్ అండ్ స్మాల్ ఐటమ్ చూపిస్తాను. అదేంటి అంటే ఇది ఒక చిన్న నాప్కిన్ టైప్ అని చెప్పొచ్చు. ఇది జనరల్‌గా మనకి వ్యాక్సిన్‌కి వెళ్ళేప్పుడు లేదు అంటే ఫేస్ వాష్‌లు అవి చేసుకున్నప్పుడు చాలా యూస్‌ఫుల్‌గా ఉంటుందన్నమాట. జనరల్‌గా ఫేస్‌కి, హెడ్‌కి డిఫరెంట్ టవల్స్ యూస్ చేస్తూ ఉంటారు కదా! దీనికి పర్ఫెక్ట్ ఉంటుందన్నమాట. సో, ఇవి కట్ చేసుకోవాలన్నమాట. ఇది కట్ చేసుకోకపోతే చాలా టూ మచ్. అసలు ఎందుకు ఇన్ని బుక్లెట్స్ ఉంటాయి కదా! సో, ఇదైతే క్యూట్ నాప్కిన్ టైప్. ఇది స్మాల్ సైజ్ అనమాట. ఇది వచ్చేసి స్మాల్ అని ఉంటుంది. ఇందులో మీడియం మనం ఆల్రెడీ లాస్ట్ వీడియోలో చూసాం కదా! డెకాథ్లాన్ వీడియోలో. ఇది వచ్చేసి స్మాల్ వన్ అనమాట. నేనైతే వ్యాక్సిన్‌కి అలాగే ఫేస్ వాష్‌కి యూజ్ చేస్తూ ఉంటాను. నెక్స్ట్ కూడా ఇదే. అదేంటి అంటే పెద్దది ఇది వచ్చేసి లార్జ్ అనమాట. మనం మీడియం చూసాం కదా లాస్ట్ వీడియోలో. ఈ జనరల్‌గా మేము ఎందుకు వెళ్ళాము అంటే ఎలాగో ఇప్పుడు రైనీ సీజన్ వస్తుంది కదా! రైనీ సీజన్‌కి రెడీగా ఉండాలి అంటే ఏముండాలి? రెడీగా ఉండడం అంటే ఏం లేదండి. ఇప్పుడు జనరల్‌గా మనం అంబ్రెల్లాస్ తీసుకుంటూ ఉంటాము. అది కాకుండా ఇప్పటి వరకు వింటర్‌లో టర్కీ టవల్స్ యూజ్ చేస్తూ ఉంటాం. సమ్మర్‌లో కాటన్ యూజ్ చేస్తూ ఉంటాం. ఇప్పుడు అవన్నీ డ్రై అవ్వాలంటే చాలా కష్టం కదా! అందుకని ఇప్పుడు ఈ టవల్స్ తీసుకోవడానికి దిస్ ఈజ్ ద రైట్ టైం అన్నట్టు వెళ్ళిపోయామన్నమాట. ఇంతకు ముందు నుంచి తీసుకుందాం అనుకున్నాము. ఎవ్రీ టైం డిలే అవుతూ ఉందన్నమాట. సో, ఇక ఈసారి అయితే తీసుకున్నాము. చూస్తున్నారు కదా! మనకి ఇది టవల్ అంత అయితే ఉంటుంది. మీకు సైజ్ తెలుస్తుందా? ఇది మనకి టవల్ అంత అయితే ఉంటుందన్నమాట. నార్మల్ టవల్ లాగే. కాకపోతే ఈజీగా డ్రై అయిపోతాయి. ఈజీ మెయింటెనెన్స్ ఉంటుంది. మనం హ్యాపీగా మిషన్ వాష్ చేసేసుకోవచ్చు. ఇందులో మనకి ఎక్సెల్, డబుల్ ఎక్సెల్ కూడా ఉన్నట్టుంది. ఇది లార్జ్ కదా! ఇంకా పెద్ద సైజ్ కూడా ఉంది. సో, పెద్ద సైజ్ కావాలి అంటే అలా కూడా తీసుకోవచ్చు. నేనేమనుకుంటున్నా అంటే బడ్జెట్ ఫ్రెండ్లీలో ఉండాలి అంటే పెద్దది తీసుకున్నాం అనుకోండి. అప్పుడు ఎంచక్కా అది కట్ చేసుకొని యూస్ చేసుకోవచ్చు. సో, ఇది చూస్తున్నారు కదా! గ్రీన్ వన్ వచ్చేసి నా కోసం తీసుకున్నాను. ఇది సూర్య కోసం రెడ్ కలర్ అయితే తీసుకున్నాము. సేమ్ సైజ్ అనమాట. ఇది లార్జే, ఇది లార్జే. సో, ఇప్పుడు డెకాథ్లాన్‌లో అన్ని టవల్స్ ఉన్నాయి నా దగ్గర. మీడియం సైజ్ ఆల్రెడీ ఉన్నాయి. ఇప్పుడు స్మాల్ ఇంకా అలాగే మీడియం. ఇది ఎవరైనా గెస్ట్ చేస్తారా? నేను ఆల్రెడీ వీడియోలో చూపించాను కదా! ఇది చాలా ఇంట్రెస్టింగ్ ప్రోడక్ట్ ఇదైతే. చూస్తున్నారు కదా! ఇలా మనకు అవసరం లేనప్పుడు నీట్‌గా ప్యాక్ చేసేసి హ్యాపీగా క్యారీ చేయొచ్చు అనమాట. ఎక్కడికైనా తీసుకెళ్ళాలి అన్నా, పెట్టుకోవాలి అనుకున్నా కూడా. ఈ నీట్‌గా ఇలా బ్యాండేజెస్ అయితే వస్తాయి. బ్యాండ్స్ అయితే వస్తాయన్నమాట మనకి టై చేసి డెకాథ్లాన్‌లో దేనికైనా. మనకి ఈ టవల్స్‌కి కూడా అలాగే వస్తాయి. ప్రతి దానికి అలాగే ఉంటుంది. సో, మనం ఈజీగా క్యారీ చేయొచ్చు. ఇది వచ్చేసి మనకి హెయిర్ టవల్ అనమాట. చూస్తున్నారు కదా! ఇలా మనం టర్న్ చేసేసి హెయిర్ అంతా ప్యాక్ చేసేసామనుకోండి ఈజీగా డ్రై అయిపోతుంది. ఎవ్రీ టైం తీసుకుందాం అనుకుంటానా బిల్లింగ్ కౌంటర్‌కి వచ్చిన తర్వాత అవసరమా? వద్దులే టీ షర్ట్స్ అలా యూజ్ చేయొచ్చు కదా అనుకుంటూ ఉంటాను. సో, ఇప్పుడైతే తీసుకున్నాను అనమాట. చూస్తున్నారు కదా! ఇలా నీట్‌గా ప్యాక్ చేసేసి ఉంటుంది. ప్యాక్ చేసి ఇన్ ద సెన్స్ ఇలా మనకి ఎలా చెప్పాలి? ఒక పెద్ద క్యాప్‌లా ఉంటుందనమాట. ఈ క్యాప్‌లో మనం ఈ నీట్‌గా హెయిర్‌ని ప్యాక్ చేసేసుకొని ఇక్కడ చూస్తున్నారు కదా! లోపల ఒక ఎలాస్టిక్ అయితే ఉంటుంది. ఇక్కడ ఒక బటన్ అయితే ఉంటుంది. దీనికి మనం ఇలా టై చేసేస్తాము. సో, హెయిర్ అంతా ప్యాక్ అయిపోయి ఉంటుంది. నేను షాపింగ్ చేసిన రోజు ఇలా ఫోల్డ్ చేసుకొని ఉన్నాను. ఆ ఫోటో ఒకటి యాడ్ చేస్తాను చూడండి. ఇదైతే మస్ట్ బై ప్రోడక్ట్ అనే చెప్తాను. ఎందుకంటే జనరల్‌గా మనం 2 టవల్స్ యూజ్ చేస్తూ ఉంటాం కదా! హెయిర్‌కి ఒకటి, బాడీకి ఒకటి అని. అది బై మిస్టేక్ మిక్స్ అండ్ మ్యాచ్ అయిపోతూ ఉంటుంది. తెలియకుండా యూజ్ చేస్తూ ఉంటాము. అదే డాండ్రఫ్ ఉంది అంటే మళ్ళీ ఫేస్‌కి యూజ్ చేయాలి అంటే ఎంత కష్టం మా అందరికీ తెలిసిందే కదా! సో, ఇలా ఉందనుకోండి మనం హెయిర్ కంటూ సెపరేట్‌గా ఒక టవల్ పెట్టేసుకున్నాము అంటే ఇక సూపర్ అనమాట. సో, టై చేయడం కూడా చాలా ఈజీగా ఉంటుంది. ఇక్కడ బటన్ ఇచ్చారు కదా! ఈ బటన్‌కి మనం ఈ ఎలాస్టిక్‌ని టై చేయడమే అనమాట. సో, ఈజీగా ఉంటుంది. సో, ట్రై చేయాలి అనుకుంటే హ్యాపీగా ట్రై చేయొచ్చు. చూసారు కదా! నేను ఇన్ని రోజులకైతే తీసుకున్నాననమాట.
మీరు ఎవరైనా యూస్ చేస్తూ ఉంటే కామెంట్ చేయడం అస్సలు మర్చిపోవద్దు. ఎలా ఉంటుంది, దీని పర్ఫార్మెన్స్ ఎలా ఉంటుందని కూడా చెప్పండి. సో ఇవన్నమాట రైనీ సీజన్ కోసం నేను చేసిన షాపింగ్. ఇది రైనీ సీజన్ కోసం నేను పర్టికులర్గా ఎందుకు చెప్తున్నాను అంటే, బై మిస్టేక్ తడిచిపోతూ ఉంటాము, లేదు అంటే మనం హెడ్ బాత్ చేశాక ఈజీగా డ్రై అవ్వదు. అలాంటప్పుడు ఇవన్నీ యూస్ఫుల్గా ఉంటాయి అనమాట. ఇవైతే డ్రై అవ్వడం కూడా చాలా ఈజీగా ఉంటుంది టవల్స్ అన్ని అనమాట. నెక్స్ట్ వచ్చేసి డెకత్లాన్లో కొన్ని ఇంట్రెస్టింగ్ ప్రోడక్ట్స్ ఉంటాయి కదా, అందులో మాకు ఇది కనిపించింది మసాజర్. ఈ మసాజర్ మనకి చార్జబుల్ అలాగే ఆటోమేటిక్ కూడా ఉందన్నమాట. మనం ఛార్జింగ్ పెట్టేసి మనం హ్యాపీగా ఇలా యూస్ చేసాము అంటే కొంచెం ప్రెజర్ వస్తూ ఉంటుంది, అదే ఇలా షేక్ అవుతూ ఉంటుంది కదా, అలాంటిది. ఇది వచ్చేసి మాన్యువల్ అనమాట. మాన్యువల్ ఎందుకంటే ఇది ఆయిల్ అప్లై చేసి ఇలా మసాజ్ చేసుకోవడానికి బ్యాక్ బోన్కి అలా బాగుంటుంది. మనం ఎక్కడ ప్రెజర్ పెట్టాలి అనే దాన్ని బట్టి ఇక్కడ పాయింట్స్ పెద్దవి చిన్నవి ఇచ్చారనమాట. అది ఎందుకు అంటే ఆ బటన్ కొంచెం కొన్నిటికి వర్క్ అవ్వలేదు, ఆ చార్జబుల్ది తీసుకున్నాము అంటే. ఇదైతే మాన్యువల్ది ఇంకెప్పటికైనా ఉంటుంది అన్నట్టు ఇది తీసుకున్నాము. సో ఇది ఎవరైనా యూస్ చేస్తున్నారా? ఇలాంటివి చాలా ఉంటాయి కదా డెకత్లాన్లో. నెక్స్ట్ వచ్చేసి డెకత్లాన్లో ఇది కాదు, డెకత్లాన్లో మేము చేసిన షాపింగ్ అంటే ఈ బాల్ అనమాట. ఇలాంటివన్నీ కొనాల్సిందే కదా పిల్లలు ఉన్నప్పుడు. సో వాడికి సైకిల్ కూడా తీసేయలేదు కాబట్టి ఇలాంటివన్నీ ఖచ్చితంగా కొనిచ్చాలన్నమాట. ఈ బాల్ని ఆల్రెడీ బయటికి తీసుకెళ్ళి చూస్తున్నారు కదా, ఇక్కడ కొంచెం దెబ్బ కూడా అయిపోయింది. మనకి ఎయిర్ ఫిల్లింగ్ చాలా ఈజీగా ఉంటుంది. ఎయిర్ ఫిల్లింగ్ ఏదైనా ఎయిర్ పోయింది అని అంటే మనం డెకత్లాన్కి తీసుకెళ్తే వాళ్ళే హ్యాపీగా ఎయిర్ ఫిల్ చేసి ఇస్తారు. ఏదైనా డ్యామేజ్ ఉన్నా కూడా చెక్ చేస్తారనమాట. సో అదైతే పక్కన పెట్టేద్దాం. నెక్స్ట్ వచ్చేసి ఇది ఎందుకు చూపిస్తున్నాను అంటే, మీకు ఆల్రెడీ వీడియోలో చూపించాను కదా స్టీల్ స్పూన్. ఆ స్టీల్లోనే నా దగ్గర ఈ ప్లాస్టిక్ వన్ అయితే ఉందన్నమాట. ఇంతకుముందు ఎప్పుడో తీసుకున్నాను. ఇది మనకు బయటకు వెళ్ళినప్పుడు చాలా యూస్ఫుల్గా ఉంటుంది. స్పూన్ కమ్ ఫోర్క్ అనమాట. సో మనం బయటకు వెళ్ళినప్పుడు ఎక్కడైనా స్టీల్ స్పూన్స్ ఇచ్చారనుకోండి, హ్యాపీగా మనం ఇది తీసుకొని యూస్ చేసుకోవచ్చు. ఇది ప్లాస్టిక్కి కానీ చాలా స్టిఫ్గా ఉంటుంది. సో ఇప్పుడు స్టీల్ కూడా వచ్చింది కదా, ఖచ్చితంగా ట్రై చేస్తాను ఫ్యూచర్లో. స్టీల్ కూడా ఫోల్డబుల్ ఇచ్చారు కదా, సూపర్ కదా అసలు. ఇక ఇంతకుముందు చేసిన షాపింగ్లో ఇది ఎందుకు ఎవరైనా వాడతారా, ఇది నాన్ చాక్ సంథింగ్ ఏదో అట. ఎందుకు తీసుకొచ్చారో ఏమో తెలియదు, కానీ ఇక్కడ సాఫ్ట్గానే ఉంటుంది పట్టుకోవడానికి. ఇక్కడ ఒక చిన్న వైర్ ఉంటుంది, ఇది ఏదో ఇలా చేస్తారు, సారీ నాకు అంతగా రాదు, ఇలా ఏదో చేస్తారు కదా, అలాంటిది అనమాట. ఇది ఎందుకు తెచ్చారో వాళ్ళకే తెలియాలి. ఇంకా మేము షటిల్ బ్యాట్స్ కోసం కూడా వెళ్ళాం తీసుకుందామని. అప్పుడు సూర్య చెప్పారు ఇంట్లో ఉంది షటిల్ బ్యాట్, ఇంకా అవసరం లేదు అని. చూసారు కదా, ఒక్కటే ఉందన్నమాట, ఇంకొకటి లేదో పాడైపోయిందో తెలీదు. సో నెక్స్ట్ టైం మళ్ళీ వెళ్తాం డెకత్లాన్ షాపింగ్కి. ఇక్కడ వరకు అంతే షాపింగ్ అనమాట, ఇంక అంతకుమించి ఏం చేయలేదు. ఇది కూడా చాలా ఓల్డ్ వన్, కానీ చాలా బాగుంది తెలుసా. ఇప్పటివరకు ఇది తీసుకొని మేము 1 year పైన అయిపోతుంది, మధ్యలో ఎక్కువ వాడడం కదా, అలా అయిపోయింది. ఇంకా ఫుట్వేర్ చూసాం కదా మేము ఎప్పుడు వెళ్ళినా డెకత్లాన్కి ఫుట్వేర్ ఖచ్చితంగా తీసుకుంటాను. ఎందుకు అంటే డెకత్లాన్లో రీజనబుల్ ఉంటాయి, అలాగే చాలా స్టాండర్డ్ ఉంటాయి. ఇప్పుడు ప్రెసెంట్ యూస్ చేస్తున్న చెప్పలు కూడా డెకత్లానే అనమాట. ఆల్మోస్ట్ 1 year 1.5 year అవుతుంది. ఇంట్లోకే కదా, అలాగే ఉంటాయి అనమాట. చాలా దాన్ని ఏమంటారు, మనకి కన్వీనియంట్ కూడా ఉంటుంది. సో అలా మీకు ఈ డెకత్లాన్ షాపింగ్లో ఈ డెకత్లాన్ బ్లాగ్లో మనం ఏం చూసాము, ఈ చెప్పలు చూసాం కదా, అప్పటి నుంచి వాడకుండా అలాగే ఉంచాను. మోస్ట్లీ వాడను, ఒక పెయిర్ ఎప్పుడు ఎక్స్ట్రా ఉంటుంది ఇంట్లోకి. సో ఈ చెప్పలు నేను యాక్చువల్గా ఇంట్లోకనే తీసుకున్నా. చూస్తున్నారు కదా, ఈ టైప్ మనకి ఎక్కువ ప్రెషర్ కూడా ఉండదు అనమాట. కానీ ఇది ఎక్కువ సోల్ కూడా ఏం లేదు, జస్ట్ ఇంట్లో వరకు అయితేనే బాగుంటుంది. బయట కూడా జస్ట్ మనం ఇంటి దగ్గర చిన్న చిన్న షాప్స్కి, రోడ్డు మీద అలా నడవడానికి అయితే ఇది అంత దాన్ని ఏమంటారు యూస్ఫుల్ అయితే కాదనుకుంటున్నాను నా ఫీలింగ్. బయట అంటే జస్ట్ మనం ఏదైనా ఇంటి లాంటి ప్లేస్కి వెళ్ళినప్పుడు బాగుంటుంది. సో ఇందులోనే సూర్య కోసం కూడా తీసుకున్నాము ఈ బ్లాక్ కలర్. బాయ్స్కి అయితే బ్లాక్ కలర్ అయితే ఉన్నాయన్నమాట. ఇవ్వండి, బ్లాక్ కలర్ అయితే ఉన్నాయి వాళ్ళకి. సో సూర్య బ్లాక్ కలర్ తీసుకున్నారు, ఆల్రెడీ యూస్ చేస్తున్నారు, అందుకే పక్కన పెట్టేసా, నేనైతే యూస్ చేయలేదు. నాలాంటివే బుజ్జమ్మకు కూడా తీసుకుందాం అనుకున్నాము, కానీ వాడికి దొరకలేదు అనమాట. సేమ్ ఇవి లాస్ట్ టైం ఉన్న మోడలే ఉన్నాయి, ఇంకా అందుకని ఇవే తీసుకున్నాము. కాకపోతే ఏమైంది, లాస్ట్ టైం ఇది తీసుకొచ్చిన నెక్స్ట్ డే ఇంట్లో వాడు ఎందుకో ఇలా అన్నాడు అనమాట, ప్రెజర్ పెట్టి కాలుతోనే ఇలా అన్నాడు. నెక్స్ట్ డే పోయాయి. అసలు డెకత్లాన్ చెప్పలు పోతాయని వాడి తర్వాతే తెలిసింది నాకు. యాక్చువల్గా వాడికి ఈ టైప్ అంటే చాలా ఇష్టం అనమాట. సరే గర్ల్స్ పైన పర్లేదు, ఇంట్లోకే కదా తీసుకుందాం అనుకున్నాము, కానీ సైజ్ లేకపోతే ఏం చేస్తాము, ఇంకా అందుకని అలా వచ్చేసాం అనమాట. సో మేము వెళ్ళిన మేజర్ వర్క్స్ అయితే అవ్వలేదు. అదేంటి అంటే షటిల్ బ్యాట్స్, అలాగే సైకిల్ అనమాట. సైకిల్ బాబోయ్ 10,000 అనేప్పటికీ చాలా భయం వేసింది. అంటే టూ ఎక్స్పెన్సివ్ కదా, అందులో 40,000-50,000 కూడా ఉన్నట్టున్నాయి కొన్ని సైకిల్స్. మీకు వీడియోలో చూపించాను, ప్రైజెస్ అంత ఐడియా లేదు. మేబీ నెక్స్ట్ టైం మళ్ళీ షటిల్ బ్యాట్ కోసం వెళ్తాం కదా, అప్పుడు కొంచెం ఇంకేదైనా చూపించడానికి ట్రై చేస్తాను. అంటే లాస్ట్ టైం మొన్న వెళ్ళినప్పుడు జస్ట్ 1 hour ఉంది, వీకెండ్ కదా, సో క్రౌడ్ ఉన్నారు బాగా.
అది కాకుండా మేము డెకత్లాన్కి వెళ్ళే వరకు తెలియదు మేము డెకత్లాన్కి వెళ్తాము అని. సో అలా వెళ్ళి డెకత్లాన్లో ఈ రైనీ సీజన్ షాపింగ్ చేసుకొని వచ్చామన్నమాట. మీరు డెకత్లాన్లో ఏం షాపింగ్ చేస్తారు, మీకు ఇంట్రెస్టింగ్గా అలాగే యూస్ఫుల్గా అనిపించే ప్రోడక్ట్స్ ఏంటి డెకత్లాన్లో అని కామెంట్ చేయడం అస్సలు మర్చిపోవద్దు. మరో ఇంట్రెస్టింగ్ అండ్ హెల్తీ టాపిక్తో మళ్ళీ కలుద్దాం. థ్యాంక్స్ ఫర్ వాచింగ్. స్టిక్కర్ కొత్తది, నేను ఇప్పటివరకు చూడలేదు. అక్కడ ఉంది కదా, అది స్టిక్కర్ కొత్తదంట. మేము మూవీకి వెళ్తున్నాం. ఇంట్లో వీడియో తీస్తే కన్నేలా ఉన్నారు, అందుకని నేను ఇప్పుడు వీడియో తీసుకుంటున్నాను అనమాట. ఎప్పుడు తీసుకోవాలి కదా, ఇప్పుడు చూడు వీళ్ళు పాటలు పెడతారు ఎప్పుడు కూడా. హాయ్ బుజ్జమ్మ, ఏం మూవీకి వెళ్తున్నాం? నీ వల్ల మూవీ అంతా వేస్ట్ అయిపోయింది. చూడు మూవీ టైటిల్ కూడా వింటది. అదే అంత టైం అయింది, 10 అయింది. మాధవ్ వాళ్ళు మూవీకి ప్రశాంతంగా వెళ్దాము అంటే ఇలా అవుతూ ఉంటుంది తెలుసా. ఎవరి వల్ల? నీ వల్ల. మూవీకి ఫస్ట్ నుంచి వెళ్దాం. నేను రావడంలే మూవీకి, చెప్పు వాళ్ళకి. మూవీకి ఫస్ట్ నుంచి చూద్దాం అనుకుంటే మా మమ్మీ వాళ్ళ ఫస్ట్ నుంచి కూడా చూడడానికి లేదు. 20 మినిట్స్ ప్రతిసారి దొబ్బెడతాది. ఆ రోజు ఈటీ అనే చెప్పేదిరా, ఈటీ మూవీకి వెళ్ళిన రోజు కూడా పేరు పోయింది, సూర్య ఎంట్రీ పోయింది. అవును కదా, సూర్య మూవీ మిస్ అయ్యి. అది కాదు, నేను అన్నందుకైనా సరే ఆచార్య మూవీ ఉంది కదా, ఆచార్య మూవీకి ఏ టైంలో వెళ్ళాము అనేది నేను వీడియో పెడతాను. అరే నా వీడియో పెట్టలేదు చిన్ను, పెడతా నేను. ఆ రోజు ఒక రెస్టారెంట్కి కూడా వెళ్ళా, అది కూడా బాగుంది, చూస్తాను. దగ్గర నుంచి మరీ కష్టం అబ్బా. ఎక్కడన్నా తెచ్చుకోవాల్సింది. ఎందుకు వీళ్ళందరూ ఇలా ఉన్నారు? ఓకే, వెళ్ళిపోయినాడు వెనకాల, మూత పెట్టకుండా వెళ్ళిపోయినాడు. నీళ్ళు అన్ని పోతున్నాయి. ఇప్పుడు మనం రోడ్ అస్సలు బాగాలేదు. అక్కడ ఐ మీన్ థియేటర్ లో మీట్ అవుదాం. బాయ్ బాయ్. పెద్దది ఉంది కదరా ఆల్రెడీ. చిన్నగా ఉన్నాయి, పెద్దవి తీసుకుంటా. ఇవేంట్రా స్టోన్స్ గేమ్? స్టోన్స్ అంటే స్టోన్స్ ఉండాలి కానీ బ్యాగ్స్ లో కుట్టారు. బ్యాగ్స్ లో కొన్ని స్టోన్స్ ఉంటాయి. ఓ ఇందులో స్టోన్స్ ఉంటాయా? వెయిట్ ఏం లేదే మరి. షుగర్ క్యాండీ కొనుక్కొని తినాలి. అప్పుడు